다 이해해줄 것처럼 부르더니 결국 다 똑같았구나. 모든 게다내 잘못은 아닐 텐데 나는 상대방한테 모든 게다네 잘못이 아니라고 말을 해줘도 믿지 않고 언제나 그래 너가 잘못한 건 없겠지 얘기를 하면서 하려는데 도저히 상처를 받고 싶지 않아서 결국 차단했다. 붙잡지 않을 것 같다고 생각도 들고 이용당했다 생각할 수도 있겠지만 나한테 해준 거랑 별개로 말을 너무 상처받게 해서 그래서 그랬어. 눈물밖에 안 났는데 가식이 아니고 진심인데 속상하면 그냥 속상하다고 말하면 될걸. 지친다, 질린다, 언제까지 미안하다고만 해야 되느냐. 상처 주고 화내고 내가 상처받았다 하면 너도 마찬가지고 평소에 말을 예쁘게 하지 않는다면서 너도 똑같다고 지적을 하고 화를 낸다. 그래서 내가 사과하면 됐다고 말하고 싶지 않다고. 자기는, 아니, 본인은 나한테 얼마나 진심으로 미안하다고 사과하길래. 또 들어줘야 되냐? 얼마나 네 말을 들어줘야 되냐? 마음을 열려다가 그런 상처 주는 말에 다친다. 마음을 열려고 나름 노력을 해봤고. 나도 상처를 많이 받은 사람이니까 더 이상 상처받고 싶지 않아서 이제는 나한테 무슨 상처받을 말이 날아올지 그게 이제 너무 무섭다. 네가 사과를 해도 예민하게 굴고 너의 상황이 좋지 않을 때도 다 이해해 주려 했는데 너가 전 애인하고 헤어질 때 네가 잘못한 게 많다고 했잖아. 난 아니라고 해줬지만 맞는 것 같아. 네가 잘못하는 거는 그냥 말을 함부로 한다는 거다. 만난 지 얼마 안 됐는데 결국 더난 사람을 찾아야 했다. 마음이 아픈데 이게 다나 위한 거라고. 더 이상 상처받는 말은 듣고 싶지 않아서 그랬다. 사과해줄 거란 생각도 없고 나한테 그만큼 진심이었던 사람도 없었던 것 같은데 그냥 상처가 돼서 그래서 한동안은 그냥 말안 하고 잠수타려고 말도 하고 싶지 않아 하는 것 같아서 더 이상 안될것 같다. 눈이 돌아간다. 내가 화내면 눈이 돌아간다는 사람한테 무슨 말을 할까? 내가 상처를 받는 게 그렇게 큰 죄도 아니고, 속상하면 차라리 속상하다 말을 하지. 내가 늘 오해하고 그러니까 오해 푸는 그 뭐지 이게 좀 힘들었을 수도 있고 지칠 수도 있지만, 적어도 나한테 이기적이라는 말은 하지 말았어야 하는 게 아닌가. 어떻게 만나면서 너는 이기적이고 너밖에 모르고 그런 말을 함부로 할수 있는지. 모르겠고 항상 행복하게 만들어줘서 고맙고 진심으로 고맙고 아직도 그런 좋아하는 마음이나 이런 건 있는데 정말 너무했던 것 같아. 나한테 진짜 너무해. 지친다고만 말하지 말고 네가 나한테 어떻게 하는지 나 봤으면 좋겠다. 너무한다, 진짜.